ษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของท่านอาจารย์ ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาวา 89.50 เมกะเฮิรตซ์ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อสุจิตานุรักษ์ ด็อกเตอร์ ท่านอาจารย์จำเริญ โชติธัมโม สถานีวิทยุห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์ สถานีวิทยุมนต์เสียงธรรม 100.25 เมกะเฮิรตซ์ สถานีวิทยุชุมชนคนเหนือเขื่อน บ้านดงดำ ตำบลหางดง อำเภอฮอด จังหวัดเจียงใหม่ สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง สถานีวิทยุแดนดินถิ่นล้านนา บ้านโฮงงัว อำเภอสันป่าตอง โดยคุณโยมรุจิสมบัติ เงาคำ สถานีวิทยุบ้านแป้นเรดิโอ บ้านแป้น อำเภอเมือง จังหวัดลำพูน สถานีวิทยุสีคำเรดิโอ จังหวัดน่าน สถานีวิทยุชุมชนคนเมืองลี้ วัดพระธาตุห้าดวง อำเภอลี้ จังหวัดลำพูน โดยป้อครูเสน่ห์ จินาจันทร์ สถานีวิทยุนิกนิวเรดิโอ ห้างหุ้นส่วนจำกัด อนุสรณ์เรดิโอจำกัด บ้านจง ตำบลต้งขวาว อำเภอเมืองปาน จังหวัดลำปาง สถานีวิทยุอาร์เรดิโอเน็ตเวิร์ก ทั้งสองคลื่น สถานีวิทยุคลื่นสีขาวเพื่อชาวประชา 106.50 เมกะเฮิรตซ์ วัดบรรพตสถิต ตำบลพระบาท อำเภอเมือง จังหวัดลำปาง โดยเมตตาธรรมของพระเดชพระคุณ ท่านอาจารย์พระมหาสมชาติ ชาตปัญโญ สถานีวิทยุลำปางสตาร์ 101.25 เมกะเฮิรตซ์ สถานีวิทยุลำพูนเรดิโอ บ้านป่าสัก อำเภอเมือง จังหวัดลำพูน และสถานีวิทยุน่านฟ้าเรดิโอของคุณโยมรุ่งนิรันดร์ ปันดอนตอง นี่ก็คือสถานีวิทยุต่างๆ ตี้เปิ้นได้ฮับ และส่งสัญญาณผ่านเครื่องฮับวิทยุของศรัทธาญาติโยม มาปะกั๋นวันนี้ เป๋นเจ๊าของวันอาทิตย์ตี้ 24 พฤษภาคม พุทธศักราช 2569 เดือน 9 เหนือ เดือน 7 ใต้ ออกมานี่ 8 ค่ำ พร่ำว่าเป๋นวันพระวันศีล วันนี้หลายวัดหลายวาก็คงจะไปวัดไปวากั๋น บางท่านตี้เปิ้นบ่ได้ไปก็อนุโมทนาสาธุ ตี้เปิ้นได้ไปก็อนุโมทนาบุญกับศรัทธาญาติโยมเตอเน่อวันนี้ เมื่อมาปะกั๋นแล้ว บ่หื้อคลาดเกลี้ยวเสียเวลา เจิญจวนคณะศรัทธาญาติโยมไหว้พระตวยกั๋นเหียก่อนเนาะ ไหว้พระเปื้อเป๋นสิริมงคลกับต๋นตั๋วและครอบครัว ศรัทธาญาติโยมเดินทางไปกะไปลีไปไหนก็ดี ขอหื้อแคล้วคลาดปลอดภัยกั๋นกู้กู้กู้คนเน่อ อ่ะ ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณตวยกั๋นเนาะ อ้าว กราบพระพร้อมกั๋น กราบนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ อุเทตะยัญจักขุมา นาเวทะคุสัพพะธัมเม เตเม นะโม เตจะมัง ปะระยันตุ นะมัตถุพุทธานัง นะมัตถุโพธิยา นะโมวิมุตตานัง นะโมวิมุตติยา อิมังโส ปะริตตัง กะโต โมโร จาราติ เอสะนา อะโรคายะ ปะระมา ลาภา สันตุ ขีปะระมัง ธะนัง วิสาสัง ปะระมา จาติ นิพพานัง ปะระมัง สุขัง กราบ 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 อ้าว อาตมาก็ได้ปาศรัทธาญาติโยมได้สวดมนต์พุทธคุณ ธรรมคุณ สังฆคุณ เป๋นตี้เรียบร้อยแล้ว พร้อมกับคาถานกยูงออกหากิ๋น โมระปริตร ก็เป๋นตี้เรียบร้อยเน่อ ศรัทธาญาติโยม ก็ก่อนตี้จะเข้าสู่รายก๋านนั้นก็จะไปลืมเน่อ วันตี้ 30 พฤษภาคมนี้ก็ งานทำบุญอายุวัฒนมงคลของท่านอาจ๋ารย์ท่านพระครู ท่านพระครูกัลยาณปราโมทย์ หรือว่าท่านพระครูสมหวังกัลยาโณเน่อ วัดม่อนห้วยแก้ว ตำบลดอยหล่อ อำเภอดอยหล่อเนาะ เปิ้นจะจัดงานขึ้นในวันตี้ 30 วันเสาร์พอดีเนาะ วันเสาร์ วันนั้นเป๋นวันขึ้น 14 ค่ำเน่อ ก็คือวันเสาร์หน้านี่นะ วันเดือน 9 ขึ้น 14 ค่ำ เปิ้นจะได้จัดงานประเพณี นี่ก็ศรัทธาญาติโยมจะไปฮ่วมแสดงมุทิตาจิต จะไปฮ่วมทำบุญสืบโหราจาต๋าตวยเปิ้นกา จะเอาโฮงตานไปฮ่วมกาก็เอา อันนี้ก็น้อมเจิญเจริญปอนเน่อ แล้วก็ ปุ้นเดือนหน้าปุ้น 21 มิถุนา ก็จะมีก๋านหล่อเตียนจ๋ำนำพรรษา เปื้อเอาไปถวายต๋ามวัดหลายวัด เปิ้นจะหล่อเตียนกั๋นตี้สำนักสงฆ์ สถาบันธรรมาภิวัฒน์ สบเติ๋น อำเภอแม่เมาะ จังหวัดลำปาง วัดของท่านอาจ๋ารย์สาธิต ธีระปัญโญ เน่อ วันตี้ 21 มิถุนายน ตรงกับวันอาทิตย์เนาะ ตรงกับวันอาทิตย์ วันตี้ 21 วัดท่านอาจ๋ารย์สาธิตเน่อ อันนี้ก็ไปหล่อเตียนกั๋น ศรัทธาญาติโยม อันนี้ก็จะมีก๋านหล่อเตียน เปื้อว่ามันใก้เข้าพรรษาละ ปี๋นี้เข้าพรรษาวันตี้ 29 วันอาสาฬหปู๋จานะ วันตี้ 29 กรกฎา แล้วก็วันตี้ 30 เป๋นวันเข้าพรรษาของพระสงฆ์องค์เณร อันนี้ก็แจ้งกับศรัทธาญาติโยมเน่อ ศรัทธาญาติโยมเฮาตังหลาย วันนี้อาตมาภาพจะได้เอา อมตะนิทานธรรม มาเล่าหื้อกับศรัทธาญาติโยม บางพ่องก็ถาม ขอหื้อเล่าเรื่องเจ้าเตมีใบ้ หรือว่าเจ้าเตมิยะใบ้ ขอเล่าหื้อฟังกำเน่อเรื่องเจ้าเตมิยะใบ้นี่นะ หรือว่าเจ้าเตมีใบ้ ก็อาตมาจะได้มีโอกาสเล่าหื้อฟังเนาะ จะว่าบ่ยาวมันก็ยาวนะ บ่ยาวมันก็ยาว อ่ะ เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลาก็จะเล่าไปเหียเลยเนาะ เพราะว่าเวลามีชั่วโมงเดียว เวลามีชั่วโมงเดียว ถ้าหากว่าอาตมายื่นเยื้อเวลาไปกะเดียวมันจะบ่ตัน บ่ตันหยัง บ่ตันได้เปิดสาย บ่ตันได้เปิดสาย ศรัทธาญาติโยมก็เดือดร้อนแถมละ โอ้ บ่เปิดสาย น้อยใจ๋ เอาแหมละ เดือดร้อนแหมละ กะเดียวก็ค่อยว่ากั๋นเนาะ เรื่องเจ้าเตมีใบ้เนี่ยมีอยู่ว่าในสมัยก่อน ตี้เมืองกาสีนะ เมืองกาสีเนี่ย พระพุทธเจ้าหรือว่าโพธิสัตว์ของเฮาได้ไป เป๋นบุตรของ เจ้าพญาเจ้าเมืองกาสีนี่แหละ ไปเป๋นลูกพญาเจ้าเมือง แต่ว่าเปิ้นมีปัญญาเฉลียวฉลาด เมื่อเปิ้นยังอายุยังบ่เถิงขวบเตื้อ เสด็จป้อเสด็จแม่ก็ใส่จื้อว่าเจ้าเตมี หรือว่าเจ้าเตมิยะ บางทีก็ฮ้องเจ้าเตมิยะ บางทีก็ฮ้องเจ้าเตมี เปิ้นบ่เถิงขวบเตื้อนะ แต่เปิ้นมีปัญญารอบรู้ เปิ้นมีปัญญารอบรู้ เปิ้นฮู้กู้อย่างอะ ในครั้งนึ่ง แม่นมนะ แม่นมก็ได้ปา ได้อุ้มเจ้ากุมารเตมีเนี่ย ไปเข้าเฝ้าเสด็จป้อ ซึ่งตี้ เปิ้นนั่งอยู่ท้องพระโรง เปิ้นนั่งอยู่ท้องพระโรง ในครั้งนั้น แม่นมก็อุ้มเจ้ากุมารน้อยเข้าเฝ้า โอ้ ฝ่ายเสด็จป้อก็อุ้มเจ้าเตมีไว้ อุ้มเจ้ากุมารน้อยไว้ โอ้ ลูกป้อ อ่ะ มา มา มานั่งตักป้อนี่ เยียะกะ ลูกป้อน่าฮักเนาะ นี่ ลูกป้อน่าฮักเนาะ ในขณะนั้น ก็ปรากฏว่า เปิ้นได้ยับนักโทษ นักโทษคนนี้ยังบ่ตันได้ไต่สวนเตื้อว่าผิดกาบ่ผิด คือสมัยแต่ก่อนเนี่ย เปิ้นว่าในยุคนั้นเนี่ย ยุคระบอบสมบูรณาญาสิทธิราชย์ ระบอบสมบูรณาญาสิทธิราชย์นี่คืออย่างใด อาญาสิทธิ์มีตี้เจ้าคนเดียว มันบ่ใจ้ประชาธิปไตย มันเป๋นระบอบสมบูรณาญาสิทธิราชย์ เจ้ามีอำนาจคนเดียว เจ้าว่าแล้วเป๋นแล้ว เนี่ย ในสมัยแต่ก่อนนั้นนะ อันนี้ก็อู้ เขาก็ลากนักโทษ ลากถูลู่ถูกังเข้าไปเฝ้า เข้าไปเฝ้าเจ้าเหนือหัว เจ้าเหนือหัวถามว่า เจ้าเอาใผมานี่ นักโทษมันทำผิดร้ายแรงพระเจ้าข้า อ๋อ มันทำผิดอย่างนั้นกา ก็เอาไปประหารชีวิตบ่าเดี่ยวนี้ เนี่ย กำอาญาสิทธิ์ ระบอบสมบูรณาญาสิทธิราชย์นี่นะ เอาไปเหรอ เอาไปฆ่าบ่าเดี่ยวนี้ แม้ว่านักโทษจะอ้อนวอน เจ้าเหนือหัว บาทเจ้า เจ้าเหนือหัว พระเจ้าข้า ฟังข้าพเจ้าก่อน ฟังข้าพเจ้าก่อนนะ กษัตริย์ตรัสแล้วไม่คืนคำ แน่ ศรัทธาญาติโยม เอาไป เอาไป เขาก็เลยลากนักโทษคนนั้นไปฆ่า เจ้าเตมี ซึ่งต๋อนนั้นอายุยังบ่เถิงขวบเตื้อ ได้ฮู้ ได้หัน ได้ยิน โอ้ ก็มาสลดใจ๋ว่า โอ้ บ่าเดี่ยวนี้เสด็จป้อทำบาปแล้วหนอ เสด็จป้อฆ่าคนโดยบ่มีความผิด โดยบ่ได้ไต่สวนว่าผิดหรือถูก เส เสด็จป้อทำบาปแล้วหนอ ถ้าแถมหน้อยเฮาใหญ่มา เฮาก็จะต้องสืบสันตติวงศ์ จะต้องสืบได้เป๋นกษัตริย์ แล้วจะต้องใจ๊อำนาจเนี่ย ทำบาปทำกรรมโดยตี้บ่ได้ตั้งใจ๋ แล้วเฮาก็จะเป๋นบาปติดตั๋วไป จะเยียะจาใดหนอ จะเยียะจาใดหนอ ตี้เฮาจะป๊นจากก๋านทำบาปทำกรรม ป๊นจากก๋านเป๋นกษัตริย์ หื้อคนตังหลายจังเฮา จะเยียะจาใดหนอ ยามนั้นเตวดาซึ่งฮักษาเศวตฉัตร ตี้เจ้าพญานั่งนั่นนะ ตี้เจ้าเหนือหัวนั่งนั่นนะ เตวดานั้นก็เลยบอกว่า อ๋อ เจ้าเตมี อยากจะป๊นเหรอ อยากจะป๊น บ่อยากเป๋นกษัตริย์แม่นก่อ แม่น ก็ไปยากหยัง ทำเป๋นใบ้ก่ะ เออ เจ้าเป๋นใบ้เป๋นง่อย เขาตึงบ่เอา เออ เตวดานี่ก็เข้าท่าแต๊ จ้างบอกคือเปิ้นเนาะ เจ้าทำตั๋วเป๋นง่อยเต๊อะ ทำตั๋วเป๋นง่อยและเป๋นใบ้ รับรองว่ากำเดียวเขาตึงถีบหัวส่งละ เขาตึงบ่เอา เจ้าเตมี เมื่อได้ยินเตวดาตี้ฮักษาเศวตฉัตรนั้น ได้บอกขึ้นแล้วก็ เออ ดี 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 สาธุว่ะ ตั้งแต่อั้นมา แม่นมก็อุ้มเจ้าเตมีไป เอาไปเลี้ยง เอาไปเลี้ยงดู แต่ว่าเจ้าเตมีก็เริ่มเป๋นใบ้ บ่ตอบสนอง ถามหยังก็บ่ตอบ แล้วก็มีอาก๋านเป๋นง่อยเป๋นใบ้แล้ว เอาแล้ว กำนั้นก็แม่นมตังหลายก็เข้าไปเฝ้าเจ้าเหนือหัว พระเจ้ากาสีนี่นะ ถวายบังคมเพคะ มีหยังก้าแม่นม พระโอรสผิดปกติแล้วเพคะ อ้าว ลูกเฮาผิดปกติอย่างใด พระองค์บ่ทรงอู้ บ่ทรงจ๋า แล้วก็เป๋นง่อยเพคะ เตียวบ่ได้เลยเพคะ เอ้า จริงเหรอ ลูกเฮาเป๋นอย่างอั้นจริงเหรอ ก็พระเจ้ากาสีก็เลยไปหาลูก ไปหาเจ้ากุมารเตมี แล้วก็ไปสอบถาม เตมีลูกป้อเป๋นจาใดลูก แต่เจ้าเตมีก็บ่อู้บ่จ๋า โอ้ ก็ลูกดีๆ อยู่นี่ เกิดมาก็ดีๆ อยู่นี่ ไหนหมอโหราว่าจะมีบุญญาธิการอี้หยังกา ก็ฮ้องหมอโหรามา หมอโหราก็บอกว่า ขอเดชะพระอาญามิพลเกล้า ข้าพระองค์ตรวจดูแล้ว พระโอรสนี้บ่มีความผิด บ่มีความผิดปกติแต่ประการฉันใด แต่เหตุไฉนมันมาผิดบัวอย่างอี้ ก็ทำหื้อความตุ๊กใจ๋มีแก่พระเจ้ากาสี พระเจ้ากาสีก็พยายามทุกวิถีทางตั้งแต่อายุ 1 ขวบถึงอายุ 16 ปี๋ เจ้าเตมีก็คงเป๋นใบ้เป๋นง่อย เอาข้าวหื้อกิ๋นก็กิ๋นไปอั้นๆ นะ บ่าเตียวบ่าหยัง โอ้ ตั้งแต่อายุขวบนึ่งถึงอายุ 16 ปี๋ เรียกว่าความเพียรน่ะ วิริยะปารมีอะเนาะ เพราะว่าความเพียร ความเพียรวิริยะปารมี ความเพียร บ่อู้บ่จ๋าตี้สุด ความอดทนน่ะ ขันติกะ ขันติ ขันติ บ่ใจ้ความเพียร ขันติกะ ขันติบารมี สร้างขันติบารมี ซึ่งใผทำบ่ได้หรอก ใผจะมาทำได้ แม้จะถูกไม้แส้ตี๋ แม้จะถูกมดขบ แม้จะถูกสาวๆ เล้าลมด้วยวิธีก๋านใดๆ ก็จ้าง แต่ว่าเปิ้นก็ตั้งอยู่ในขันติ ขันติความอดทนน่ะ บ่อู้บ่จ๋าบ่หยัง ถ้าอู้ไปจะได้เป๋นกษัตริย์ เปิ้นกั๋วได้เป๋นกษัตริย์ ในตี้สุดเมื่ออายุ 16 ปี๋เนี่ย เสด็จป้อคือพระเจ้ากาสีก็เลยบอกว่า เออ มีลูกตึงเตื้อ ก๋ายเป๋นคนแง่วไปเหีย ก๋ายเป๋นคนใบ้ไปเหีย ก๋ายเป๋นคนซึ่ง คนเซอะ คนเอ่อ คนเอ๊ะไปเหีย โอ้ บ่ไหวละ บ่ไหวละ นายนันทสารถี เอาไปฝังดิบเหีย เออ เอาไปฝังดิบเหีย บ่ถ้าเอาอยู่ละ มีลูกตึงกับเปิ้นตึงเตื้อ ก๋ายเป๋นคนง่อยเปี้ยเสียขา ก๋ายเป๋นคนแง่วซึ่งตึง เอาไป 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 เอาไปฝังดิบเหียเน่อ ว่าอั้น ยามนั้นนางจันทาเทวี ซึ่งเป๋นพระมเหสี ซึ่งเป๋นแม่ของเจ้าเตมีเนี่ย ก็พยายามอุ้มลูก ลูกอู้แล เปิ้นจะเอาลูกไปฝังนะ เปิ้นจะเอาลูกไปฝังนะ ลูกแม่เป๋นคนดีเนาะ เนี่ย ด้วยความฮักลูกนะ พระมเหสีก็บอกว่า ลูกเป๋นคนดีเนาะ ลูกอู้กับแม่สักกำลอ อู้สักกำลอ พระนางก็ไห้ตวย แล้วขอ แม้นพระโอรสก็เอ็นดู แต่ถ้าอู้ไปก็จะได้เป๋นกษัตริย์นั้นน่ะ ก็เลยบ่อู้ ตัดใจ๋ สร้างขันติบารมีต่อไป ใผตี้ไหนจะสร้างขันติเถิงขนาดนั้น ศรัทธาญาติโยม ตั้งแต่ขวบ 1 จ๋นเถิง 16 ปี๋เนี่ย ใผจะทำได้ เฮาก็ยังทำบ่ได้ลูก จิขี้ข้างเฮาก็ใค่หัวละ เออ จิขี้ข้าง อุ้ย แต่ว่าเจ้าเตมีจิขี้ข้างยังก็ได้ เออ จกเก๊าแฮก็ได้ เก๋าโอ่งตี๋นก็ได้ อันใดจุดไหนตี้เดียมๆ นะ เปิ้นก็ตึงบ่ว่าหยัง แม่นก่อ ในตี้สุด นายนันทสารถีก็เอารถมาเทียบไว้ แล้วก็ขอตั๋วเจ้าเตมีจากพระมเหสี พระมเหสี พระเจ้าข้า หม่อมฉันได้ฮับกำบัญชาจากเจ้าเหนือหัว หื้อเอาสุมาเน่อ หื้อเอาไอ้แง่วนี้ไปฝัง พระเจ้าข้า อันนี้นายนันทสารถีนะ ดูถูกขนาดอะ เจ้าเตมีได้ยินนั้นนะ บอกว่า เออ ไอ้นันทสารถี ถ้ากูปากได้ ถ้ากูเป๋นมหากษัตริย์ แต่กูจะต้องได้ฆ่ามึง แล้วกูจะต้องได้ทำบาป ถือว่ากูได้สร้างบาปสร้างกรรม กูบ่อู้ดีกว่า มึงจะว่าอะหยังก็จ้างเต๊อะ แต่พระมเหสีก็บอกว่า จะไปเอาลูกเขาไปเลย นันทสารถีจะไปเอาลูกเขาไป นางก็ด้วยความฮักลูก นางก็กอดลูกเอาไว้ ขอตั๋วมันมาหื้อหม่อมฉันเต๊อะพระเจ้าข้า แต่ว่านางก็บ่หื้อ นางบ่หื้อ ในตี้สุด นายนันทสารถีก็บิดมือนาง บิดมือนาง บีบข้อมือนางจ๋นนางเจ็บ นางป่อย เมื่อนางป่อยแล้ว นายนันทสารถีก็ติ้วแขนเจ้าเตมี ไป ไอ้แง่ว ไปขึ้นรถ ไปขึ้นรถ ใผจะเอาคิงไปฝัง เกิดมาตึงเตื้อ เป๋นลูกกษัตริย์ตึงเตื้อ เกิดมาแง่ว เกิดมาใบ้ ใผจะเอาคิงไปขว้าง เจ้าเตมีก็ เจ้าเตมีหันนายนันทสารถีบิดมือแม่ ก็เกือบจะหลานปากไปเหมือนกั๋นนะ เกือบจะฮ้องโอกฮ้องโอยเหมือนกั๋น ถ้าฮ้องโอกฮ้องโอยไปก็จะได้เป๋นกษัตริย์ ก็เลยดักเหีย อด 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 น้ำต๋าไหลเพื่ออดเอา แต่นายนันทสารถียังบ่เอ็นดูเตื้อ ติ้วแขนเอาโจ้งลงรถ บ้ม เออ เอา อยู่หลังรถนี้ อยู่หลังกระบะนี้ ตากแดดนี้ เกิดมาเซอะลอ ดอก เออ ขนาดว่าเปิ้นเป๋นมหากษัตริย์นะ ยังบ่ว่าเปิ้นดีเตื้อนะ เกิดมาเซอะ เกิดมาแง่ว สมควรนะ นั่งหลังรถนี้ เอาโจ้งใส่รถ บ้ม แล้วก็ขับรถออกไป เมื่อขับรถออกไปก็ พอไปเถิงป่าจ๊าน่ะ นายนันทสารถีก็จอดรถตี้แดดหั้นนะ จอดรถตี้แดดหั้น เมื่อจอดรถตี้แดด เออ เอาหื้อเจ้าเตมีตากแดดหั้น นายนันทสารถีก็เปียขอบกไป ไปบ่ปอยังเงื้อขอบกมาใส่อยู่นะ ขอบกสับเหียดีก้า ขอบกสับเหียดีก้า แล้วก็ไปขุดดิน ก้มขุด เมาขุดดินบัก บัก บัก ยามนั้นเจ้าเตมีก็ลองลุกผ่อ ลุกผ่อ โอ้ 16 ปี๋แห่งความหลัง 16 ปี๋แห่งความหลังตี้เฮาได้สร้างขันติปารมีมา เฮาลองลุกผ่อ โอ้ย อะลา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  เจ็บเอว อะลาลาลา เจ็บเอว มันเมินล้ำเลาะ ปวดหน้าบุญกับเอ็นมันบ่ทักบ่ด้างเนาะ ลุกมา ด้วยบุญปารมีของเปิ้นนะ ลุกได้อยู่เฮ้ย ลุกมาก็ยกรถได้เป๋นกั๋นอยู่นะ ยกรถได้ ก็จะเอารถนี่ทุ่มหัวนายนันทสารถี แต่ก็บ่เยียะดีกว่า จะเป๋นบาปเป๋นกรรม เฮาได้โอกาส เขาจะเอาเฮาไปฝังเนี่ย เฮาจะได้โอกาสบวช สร้างปารมีตี้ป่าจ๊าแห่งนี้ เฮาจะได้บวชสร้างปารมีตี้นี่ ตี้นี่เป๋นตี้สงบหนอ ตี้นี่เป๋นตี้บวชหนอ เจ้าเตมีก็นึกใจ๋อั้นแล้ว ก็เลยเตียวไปหานายนันทสารถี ซึ่งก่ำลังขุดดินบัก บัก บักนั่นน่ะ มันบ่หันลอ มันบ่ฮู้ลอ มันบ่ฮู้ เจ้าเตมีก็เตียวเข้าไป เยียะหยังหั้น ขุดดิน นายนันทสารถี มันก่ำลังก้มขุดดินเนาะ เยียะหยังหั้น นี่นะ ขุดดิน ขุดดินเยียะหยัง เอาฝังคน ฝังผา ฝังผา ฝังคนเหง้า คนเหง้าตี้ไหน ไอ้เตมีใบ้ ไอ้เตมีง่อย มันเป๋นลูกเจ้าพญา มันเกิดมาเหง้า มันเป๋นใบ้เป๋นง่อย บ่าเดี่ยวนี้เจ้าพญาหื้อสั่งหื้อข้าขุดดินเอาฝังมัน อั้นกา แล้วเจ้าเตมีนั้นมีไหน อี้ลอ ล่อถามนายนันทสารถีนะ นายนันทสารถีก็มือเจ็ดหัวตวย มีในรถฮะกะ ก็ได้เอามาฝัง อั้นกา เจ้าลองผ่อนี่ลอว่าเป๋นใผ อี้ลอ นายนันทสารถีเงยขึ้น โอ้ พระโอรส พระโอรสพระเจ้าข้า ข้าพเจ้าขอโทษ ข้าพเจ้าขอโทษ ก้มกราบพระโอรส แล้วขอทูลเจิญเสด็จนิวัตสู่พระนครเปื้อไปเป๋นกษัตริย์ เจ้าเตมีบ่เอา เจ้าเตมีบอกว่าไปบอกเสด็จป้อเสด็จแม่เต๊อะ ว่าเฮาจะบวชอยู่ตี้นี่ โอ้ ข้าพเจ้าขออภัย ข้าพเจ้าขอโทษด้วยเต๊อะ ข้าพเจ้าทำบาปแล้ว บ่เป๋นหยัง บ่เป๋นหยัง เฮาจะบวชอยู่ตี้นี่เน่อ ไปบอกเสด็จป้อเสด็จแม่เต๊อะ เฮาบ่กลับ เฮาไม่ปิ๊ก เฮาไม่ปิ๊ก นายนันทสารถีก็ฟั่งตี๋รถเป่ามา ฟั่งตี๋รถเป่ามา ขับรถมา ขับรถมาก็เข้าไปเฝ้าพระเจ้ากาสี ขอเดชะพระยามิพ้นเกล้า พระเจ้าข้า มีหยังกานันทสารถี โอ้ ข้าพระองค์ทำบาปแล้วพระเจ้าข้า ข้าพระองค์ได้ล่วงเกินพระโอรสเตมี ตี้แต๊พระโอรสเตมีบ่ได้เป๋นใบ้พระเจ้าข้า พระโอรสเตมีเป๋นคนธรรมดา หา เตมีลูกเฮานี่นะ เอ้า ก็มันเป๋นใบ้เป๋นง่อย บ่ได้เป๋นพระเจ้าข้า ต๋อนนี้พระโอรสบวชอยู่ตี้ป่าจ๊าตี้ข้าพระองค์เนี่ยจะเอาเปิ้นไปฝังพระเจ้าข้า อ้าว แล้วยังบ่ทูลเจิญลูกเฮามา เปิ้นบ่ปิ๊กพระเจ้าข้า อย่างใดเปิ้นก็บ่ปิ๊ก เปิ้นบวชแล้วพระเจ้าข้า หา ลูกเฮาบวชกา พระเจ้ากาสี พระมเหสี พร้อมกับเสนาอามาตย์ตังหลายก็ปากั๋นไป ปากั๋นไป นำเอารถเอาม้า นำเอารถเอาม้าไปเปื้อจะไปฮับพระเตมี แต่พระเตมีบ่ยอมเสด็จกลับ บ่ยอมปิ๊ก ในตี้สุดพระเจ้ากาสีเมื่อลูกบ่ปิ๊กก็สร้างอาศรมศาลาบวชอยู่ตวยกั๋น สละเข้าของนั้นหื้อแก่นายนันทสารถี หื้อนายนันทสารถีนั้นไปเป๋นเจ้าเมืองเหีย นายนันทสารถีก็บ่เอา ก็ขอบวช แล้วยกหื้อน้องของนายนันทสารถีเป๋นเจ้าเมืองต่อไป อันเนี้ยคือขันติบารมี สร้างขันติบารมีของเจ้าเตมีนี่นะ ทำเป๋นเบี้ย ทำเป๋นง่อยเปี้ยเสียขาเนาะ โอ้ 16 ปี๋ก่อน ธัมโมสังโฆ เอ็นมันบ่ทักบ่ด้างก็เกือบไปกั๋นเนาะ เออ เฮาม่วนนะ เฮาม่วนต๋อนตี้เจ้านั้น นายนันทสารถีก่ำลังขุดดินน่ะเนาะ ก้มขุด เจ้าเตมีไปถามอะหยังหั้น ขุดดิน ขุดดินเนี่ยหยัง จะเอาฝังคน เอาฝังใผ ฝังคนเหง้า คนเหง้าตี้ไหน เออ เผื่อแล้วเผื่ออย่า นายนันทสารถีฮ้อน ฮ้อนจ๋นเพราะว่ามันจ้างเนี่ยใดเนาะ เงยมา โอ้ ไปว่าพระโอรสเตมีว่ะ เปิ้นได้เครื่องบวชพอดีนะ เตวดาเอา พอว่าเปิ้นลงจากรถ ลงจากรถมา เตวบุตรเตวดาพระอินทร์ก็เอาเครื่องบวชหื้อตันที บวชเป๋นพระฤๅษีว่ะ บวชเป๋นพระฤๅษี แล้วก็ไปหล่อนายนันทสารถีเนาะ เงยมา โอ้ พระโอรส เออ สุมาเต๊อะ เออ ได้ตึงสุมาญาติโยมเน่อ นายนันทสารถีมันกั๋วนะ เออ ได้ตึงเยี่ยว ได้ตึงขี้ ขี้ฮะ สองกอง ศรัทธาญาติโยม มันตึงไปตวยกั๋นหมดอะ เออ ขี้เยี่ยวฮะ มันตึงบ่เอาหยังสักอย่างละ ก้มกราบขอโต้ษขอโพย แต่พระเตมีก็บ่ทรงโกรธ บ่ทรงโกรธทรงเกลียดเนาะ บ่ทรงโกรธทรงเกลียด ก็เลยยกโต้ษอภัยหื้อ แล้วก็นายนันทสารถีเสด็จ นายนันทสารถีก็ปิ๊กไปบอกหื้อพระเจ้ากาสี พระเจ้ากาสีมาขอเจิญ พระเตมีก็บ่ปิ๊กบ่สิกไป ในตี้สุดก็ปากั๋นไปบวชนะครับ บ่ตกบ่เตี้ยง นี่แหละคือก๋านสร้างขันติบารมี เป๋นอย่างเฮามันจะไปได้อย่างใด ซึ่งหน่อโพธิสัตว์เจ้าเนี่ยเปิ้นสร้างบารมีขึ้นมา กว่าตี้จะมาเป๋นพุทธเจ้าของเฮา บ่ใจ้เรื่องง่ายๆ เออ บ่ใจ้เรื่องง่ายๆ ปางเป๋นพญาจ๊างสตัน ก็สร้างขันติบารมีนะ พญาจ๊างสตัน ซึ่งนายพรานมาของา มาของาเถิงสามเตื้อ ในตี้สุดก็เก๊างาดอก มาของเง้างา มาขอเก๊างาน่ะ เก๊างาปุดขาดก็ พญาจ๊างสตันก็ต๋ายไป เมื่อพญาจ๊างสตันต๋ายไป แผ่นดินก็สลุบนายพรานคนนั้น นายพรานคนนั้นก็ไปตกมนรก ก็ไปตกมนรก นี่ศรัทธาญาติโยม อันนี้ก็คือเรื่องราวของอมตะนิทานธรรมตี้อาตมาเอามาเล่าหื้อกับศรัทธาญาติโยมได้ฟัง อาจจะเป๋น เรียกว่าอาจจะเป๋นคติเตือนอกเตือนใจ๋ศรัทธาญาติโยมไม่มากก็น้อย ไม่มากก็น้อย วันนี้เอานิทานได้เรื่องเดียวอะนะเนอะ วันนี้นะ จะเอาต่อก็บ่ได้เปิดสายอะนะ เอาต่อแหมบ่ ต่อก็บ่ได้วางสายแล้ว ศรัทธาญาติโยมเหย เนี่ย เออ ศรัทธาญาติโยมสะพ่องก็ยังบ่เปิดสายนี่ เออ ก็กำเดียวกั๋นนี่ เออ บ่ได้เปิดสายเตื้อนี่ ก็กำเดียวกั๋นนี่ เออ ใจ๋เย็นๆ นี่ เออ เออ อู้เล่นศรัทธาญาติโยม บรรยากาศคลายเครียดไป หื้อได้ใค่หัว หื้อได้ใค่หัวกั๋นไปพ่อง ศรัทธาญาติโยมเนาะ วางสายแล้วบ่ วางสายแล้วเนาะ เดี๋ยวก่อนเน่อ เดี๋ยวก่อนเน่อ เปิดโทรศัพท์ก่อนเน่อ อันโทรศัพท์นี่ก็จ๊า จ๊า จ๊าเนาะ เออ จ๊า เปิดบ่ใจ้ว่ามันออกได้ทันทีทันใดนะ เปิดกว่าตี้มันจะมี กว่าตี้มันจะออกมาเป๋นตุ๊กเป๋นหยังนะ เออ ออกมาละ ออกมาละเน่อ อ้าว วางสายแล้วเน่อ ศรัทธาญาติโยม 0837611775 0837611775 ศรัทธาญาติโยมโทรมาได้เลย โทรมาได้เลย ไปวัดไปวากั๋นหมดละก้า นี่ฮะ มีก็โทรมาเน่อ แต่ขออย่างเดียวว่า จะไปเล่าขวัญจาวบ้าน ไปเล่าขวัญจาวบ้าน จะไปเอาเรื่องเล่า เจริญปอน แม่เพ็ญ แม่เพ็ญว่าได้ ว่ามาเลย เออ ความอดทนแต๊ๆ ละ แม่เหย แต่เจ๊าก็หื้อปอนไปละเน่อ เป๋นเจ้าภาพ หยาดน้ำละเนาะ โอ้ วันนี้ก็ได้ ครับ อ๋อ เอี้ยกั๋นเนาะ ครับ ครับ ขอบคุณแม่เพ็ญ ศรัทธาญาติโยมสาธุชนตังหลาย เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่บัวลอยเจ้า แม่บัวลอย โอ้โห อดได้อดดีเนาะ ตั้งแต่น้อยถึงใหญ่เนาะ น่ากะ ได้ฟังอย่างนี้เฮาก็จะ โอ้ย อดติดต๋ามเนาะ ได้ ได้จ้างมันเนาะ โอ้ ได้เต้าใดจ้างมันแม่ เจ้า นะ อดเอา ขันติ เจ้า ปารมีสัมปันโน น่ากะ เออ ก๋ำลังใจ๋เน่อ อ้าว ยินดี เจ้า ยินดีแม่เน่อ สาธุ สาธุ โยมแม่บัวลอย ศพก็ ตาก็แม่สวย เจริญปอน ครับผม แฟนพันธุ์แท้ครับ โอ้ ลุกละกะ โอ้ บ่ได้หลับบ่ได้นอนเลยครับเนาะ ฟังเนี่ย ตั้งแต่ตี 3 มานะครับ โอ้ เอา ขอบคุณนักๆ เน่อ ติดต๋ามกั๋นได้ตลอดเลย ครับ วันนี้ก็ออกรายการนี่เนาะ อาทิตย์นี้เหมาหมดเลยเนาะ เหมาหมด ดีขนาดไหนฮะ จะได้ออกหมดๆ นี่นะเนาะ มันหนักอย่างเนาะ เอา ปั๋นเปิ้นพ่อง ปั๋นเปิ้นพ่อง เออ เอาพ่องเปิ้นพ่อง ปั๋นเปิ้นพ่อง เอาคนเดียวก็บ่ไหวอีก ขนาดไหนเนาะ ครับ หมดขนาดนั้น เอาแล้ววันนี้เนี่ยเนาะ ครับ วันนี้แถมเน่อ ได้เจอกันไปเนาะครับ เออ ครับเนาะ ครับ ขอบคุณครับ เอ้า ขอบคุณเน่อ ครับ นมัสการครับ ไอ้แฟนพันธุ์แท้ แม่ริม แม่ริม เจริญปอน ไหว้สาเจ้า แม่จันนวลกะ เจ้า เออ แม่จัน ฟังเน่อ เป๋นก๋ำลังใจ๋เน่อ แม่จันนวล ฟังตวยใค่หัวตวยเนี่ย นั่งคนเดียวใค่หัว มันเมาขุดดินเนาะ มันบ่ได้ผ่อเนาะ ใค่หัว ใค่หัวว่า ใค่หัว เป๋นก๋ำลังใจ๋เน่อ ยินดีเน่อ ยินดีแม่นวลเน่อ ครับ เจ้า ไหว้สาเจ้า ครับ แม่จันนวล กันทำบุญ บ้านเวียงหนองล่อง เอ้า บ่ไปไก๋ไหน แม่จันนวลนี่ เจริญปอน ไหว้สาเจ้า แม่พิสมัยกะ เจ้า โอ้ วันนี้บ่ได้ไปวัดแหละ เจ้า ใส่บาตรหน้าบ้านนี่เจ้า อ๋อ ใส่บาตรหน้าบ้านเนาะ เจ้า โอ้ อนุโมทนาบุญตวยแม่พิสมัยเน่อ เจ้า ไหว้สาเจ้า ครับ แม่พิสมัย เขื่อนคำแสน นางแอ่ เจ้า เจ้า ไหว้สาเจ้า ครับ แม่พิสมัยเน่อ โอ้ โอ้ เอามา ศรัทธาญาติโยม 083 761 1775 083 761 1775 โทรเข้ามาเน่อ ใผมี โทรเข้ามา หรือว่าศรัทธาญาติโยมจะถามปัญหาก็ได้ วันนั้นแม่หยังนะ ตี้ถามมาเรื่องนั่งหนัก วันนั้นก็ฟั่งตอบหื้อเปิ้น วันนี้ก็จะเอามาลืมนะ กำว่านั่งหนักของ อ๋อ แม่ศรีพันธ์ ป่าไม้แดง เปิ้นถามว่านั่งหนักของตุ๊เจ้า กำว่านั่งหนักนี่ก็คืออะหยัง กำว่านั่งหนักในตี้นี้ สมัยครูบาอาจ๋ารย์ เช่น ครูบาเจ้าศรีวิชัย ครูบาขาวปี๋ ครูบาเจ้าวงศ์ เปิ้นนั่งหนักนี่ก็คือว่าเปิ้นนั่งเป๋นประธานอยู่หั้นนะ ในก๋านสร้าง ได้ตึงปั๋นปอน ได้ตึงบัญชาก๋านเนี่ย เปิ้นว่านั่งหนัก นั่งวันค่ำวันค่ำ นั่งอยู่หั้นนะ นั่งบัญชาก๋าน นั่งปั๋นปอนตวย บ่ได้ขยับเขยื้อนเคลื่อนกายไปไหนอะ อันเนี้ยคือว่า เนี่ย เปิ้นว่านั่งหนัก เนี่ย ลาแต่ว่า หลวงปู่ม่อน ครูบาเจ้าศรีวิชัย ก็เลยได้เป๋นบ่าหกก้นปูดนี่นะ ได้เป๋นบ่าหกก้นปูด เพราะว่าหยัง เพราะว่าเปิ้นนั่งอยู่วันค่ำ นั่งวันค่ำคืนฮุ่ง ก็เลยเป๋นบ่าหกก้นปูดเนาะ อันเนี้ย หรือว่าริดสีดวงทวารเนี่ย ริดสีดวงทวารเนี่ย ศรัทธาญาติโยม อันนี้ก็แจ้งกับศรัทธาญาติโยมว่า แม่ศรีพันธ์ ป่าไม้แดง เปิ้นฝากถามมาว่าเป๋นจะใดหานั่งหนักนี่ นั่งหนักก็ตอบไปแล้วเน่อ เอามีก่อ ศรัทธาญาติโยมมีก่อ มีโทรเข้ามาเน่อ ว่ะ มีใผตอบคนเดียว มีใผตอบก็ตอบคนเดียว วันนี้มันวันติ๊ด มันบ่ใค่กืนกั๋นเนาะ วันติ๊ดนี่นะ มันเป๋นหยังเนาะ อ่ะ เอาอู้กั๋นสาระอื่นๆ ก็ได้ลอ โนพรอมแพรม ไม่มีปัญหา ตังนอกก็เสียงนกเน่อ ศรัทธาญาติโยม เสียงนกเอี้ยง มันมาอยู่ตี้เก๊าไม้ไฮนี่นะ เก๊าห้างเก๊าไฮนี่นะ มันมานอนกั๋น เพราะว่าเมื่อใด เมื่อใดมันก็มาเดือดกั๋นเนี่ยนะ เซา เซา อย่า ศรัทธาญาติโยมว่า อันกวมค่ำสำเร็จ กวมแจ้งสำเร็จ มันตึงขอมันได้ มันถ้าจะเอิ้นกั๋น มันได้ ไอ้หมู่นึ่งถ้าจะกั๋วนะ มันถ้าจะกั๋วนะ มึงหลับละ ไอ้เนาะ ก็กั๋วเปิ้นหลับละมันนะ เฮาฟัง เฮาจะมาดูอย่างอี้นะเนาะ มันถ้าจะขี้กั๋ว ศรัทธาญาติโยมสาธุชนคนดีเฮาไปไหนหมด เตวบุตรมีแฟนพันธุ์แท้ แฟนพันธุ์แท้ต๋นเดียวเนาะ เตวบุตร ป้อหลวงพงษ์ ป้อหลวงพงษ์ป่าซางไปไหน แม่สุพิษเปิ้นไปกรุงเทพฯ เน่อ แม่สุพิษ แม่ย่อยสันทราย ป้อหลวงพงษ์แจ้งผ่านมาละ เปิ้นไปทำธุระตี้กรุงเทพฯ มหานคร กทม. เนี่ย แม่สุพิษ แม่สุพิษกะ เดี๋ยวแม่สุพิษ อ้อ เอาจื้อเปิ้นผิดไปติ๊กๆ แล้วลูกเนี่ย แต่ แล่งขวายกะแล่งเบอร์บ่ แล่งขวายกะแล่งยุงบ่ วันนี้เป๋นวันอาทิตย์นะ ศรัทธาญาติโยม วันอาทิตย์ วันนี้ก็แหม 7 วันจะเสี้ยงเดือนแล้วนี่ ศรัทธาญาติโยม เดือนพฤษภาคมก็จะเสี้ยงแล้ว เดือนมิถุนายนก็จะมาแล้ว ศรัทธาญาติโยมว่า เป๋นเดือนตี้ 6 เนาะ เป๋นเดือนตี้ 6 ของปี๋นะ มิถุนานี่เป๋นเดือนตี้ 6 เนาะ เป๋นเดือนตี้ 6 ของปี๋ จะเสี้ยงเดือน ช่วงเดือน 9 นี้ ต่างๆ นะกะเนาะ เจริญปอน เจ้า แม่ฟังอยู่ แม่สุแก้ว คำอ้วน เจ้า วันนั้นเป๋นจะใดพ่องต้นยางหัก แม่ได้ฮับอันตรายก่อ ก็บ่เป๋นหยังหรอก แต่มันน่าจะอยู่ตี้อันนี้พุ้นละลูก อันกะ ของกองเนี่ย อ๋อ แล้วก็มีกองทรายตี้เนาะ คือเปิ้นต๋ายนะ ก็กองทราย บ้านแม่บ่เป๋นหยัง อ๋อ บ้านแม่ปลอดภัยเนาะ เจ้า เออ เนี่ย ก็เป๋นห่วงนะ เป๋นห่วงแม่ เป๋นห่วงแม่สุแก้วนะ เจ้า บ่เป๋นหยัง บ้านแม่บ่เป๋นหยัง โอ้ เป๋นหยังนิดหน่อยบ่ได้เจ้า บ่เป๋นหยัง บ้านแม่ โอ้ เออ เออ บุญฮักษาเตวดาคุ้มครองเน่อ แม่สุแก้วเน่อ เจ้า ครับ เจ้า เป๋นห่วงเสมอเน่อแม่ แม่สุแก้ว คำอ้วน เจริญปอน เจริญปอน ติดแล้วเน่อ ติดแล้ว อู้แหละ ครับ ครับผม โอ้ ไอ้เอก สุมาเต๊อะ ครับ คือจะบอกว่าผมโทรไปปุ๊บ ให้ถามเนาะ ครับ เอามาแล้วก็ตี 2เนี่ย โอ้ น่ากะ อ๋อ ขอบคุณไอ้เอกนักๆ นะ เดี๋ยวมิถุนานี่ วันตี้ 28 นี่ วันเกิดของผมเน่อ โอ้ อวยพรล่วงหน้าเน่อ 28 มิถุนาเน่อ อวยพรล่วงหน้า อวยพรล่วงหน้า หื้อได้อยู่ดีมีสุขนะไอ้เอกเน่อ ผมจะต้องฟังมาจนกั๋นนะ อวยพรล่วงหน้าเน่อ เจ้ากวางมาจนวันเกิด เจ้ากวางบ่ มันจะมีแล้ววะฮะ มันจะมีแล้ววะฮะ ครับ ครับ ไอ้เอกเน่อ วันเกิดล่วงหน้า อวยพรไว้ล่วงหน้าก่อน เผื่อนั้น ไอ้เอก เจริญปอน ครับ ครับ นมัสการครับ โอ้ อีกอะ เออ เตวบุตรมาละสามละ ครับ เตวบุตร ฟังครับ ฟัง 107 107 ออกมาเจ๊า 107 ออกมาเจ๊า ครับ ก่อแม่ 107 107 แม่ขจารย์ 107 ครับ เออ แม่ขจารย์ อ๋อ แม่ขจารย์เปิ้นมีสองคลื่นเนาะ ของแม่นงเนาะ ครับผม สองคลื่น ครับผม ดอยหมอกหน้าดีนี่ครับ ดอยหมอกดีแล้ว ครับ หน้าดีนี่หน่อย เออ อ่ะ แล้ววันนี้นี่90 90 ออกอะ 90 ออกละ 90 เปิ้น ครับผม เปิ้นถอนรายก๋านเนาะ เปิ้นบ่ใจ้ เปิ้น ตอนนี้ว่าเสียงมันบ่ออก เออ เสียงมันบ่ออก ครับผม เอา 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 เออ เนาะ ผมว่า เออ ผมเอาฟัง107 กั๋นแล้วกั๋นนะ อ่ะ เอา ขอบคุณเน่อ ครับ กราบนมัสการครับ อ้าว ขอบคุณ ไอ้คำอ้ายเน่อ เนาะ มา ศรัทธาญาติโยม อีกอะ เตวบุตรมาพ่อง เตวดามาพ่อง อีกอะเนาะ สลับสับเปลี่ยนกั๋น บางเตื้อมีก้าเตวดา เตวบุตรก็มี คือ ครับ อ้าย แต่ต๋อนนี้ บ้านดอยจันทน์นี่บ่ปอยวอดแต๊ ศรัทธาญาติโยม เอา ไอ้เอกเปิ้นว่าวันเกิดวันตี้ 28 มิถุนาเน่อ วันแฮปปี้เบิร์ธเดย์ วันเกิด สุขสันต์วันเกิดเน่อ ไอ้เอกเน่อ ไอ้เอกพะเยา สุขสันต์วันเกิดเน่อ อวยพรไว้ล่วงหน้าเลย เผื่อนั้นเฮาจั้งลืม เฮาจั้งลืม บ่ใจ้หยังอะ เฮาต้องขจายเมื่อเฮาฮู้คิงนี่ เออ ขจายเมื่อเฮาฮู้คิงนี่ เฮาขจายอวยพรเปิ้นไว้ก่อน เผื่อนั้นโห มันหลายอะ ในหัวเฮานี่ มันหลายประก๋าน หลายอย่างหลายอัน มันคือมันกึ๊ดอันนึ่งไปอันนึ่ง กึ๊ดก๋านบ้านวะ กึ๊ดอันนั้นอันนี้วะ ศรัทธาญาติโยมว่า โอ้ บางทีมันก็ เนาะ ขจายเมื่อเฮากึ๊ดใจ๋ได้นี่บ่ เอ๊ะ เนาะ บ่าไฟตี้ไหนมีขายพ่องฮะ เออ บ่าเดี่ยวนี้บ่าไฟก็ลาออกนะ บ่าไฟกับเห็ดถอบนี่มันกู้กั๋นนะ มันตี๋กะลากู้กั๋นนะ ผลไม้ต้องบ่าไฟ ของกิ๋นต้องเห็ดถอบเนี่ย มันมากู้กั๋น บ่าไฟนี่ ถ้าหน่วยใหญ่ๆ หวานนี่เปิ้นฮ้องหน่วยบ่าฟ้าเน่อ หน่วยใหญ่ๆ นะเปิ้นฮ้องบ่าฟ้าเน่อ ถ้าหน่วยน้อยเป๋นสายนั้นฮ้องบ่าไฟนะ แต่ถ้าหน่วยใหญ่โมโกะมะกะนั้นเปิ้นฮ้องบ่าฟ้า บ่าไฟนี่นะ บ่าโจกเนาะ บ่าโจกนี่มันส้ม หน่วยบ่าโจกนี่มันส้ม บ่าโจกนี่ส้มเน่อ โอ้โธ่ หน่วยบ่าโจกนี่ ต้องเอาลู่ก่อนน้ำพริกต๋าแดง เออ เอาสูนน้ำพริกต๋าแดงก่อน ถึงจะกิ๋นได้ บ่าโจกนี่มันส้ม บ่าไฟนี่มันมีตึงส้มตึงหวาน มันละคนกั๋น หน่วยบ่าไฟ บ่าเดี่ยวนี้เปิ้นก็มีขายแล้วนะ เปิ้นก็มีขาย วันนี้กาติ๊กก็ถ้าจะมีนะ หน่วยบ่าไฟเนาะ เออ จริงมันก็ล้ำนะ เปิ้นไปเอาตี้ไหนอาจ๋ารย์ เปิ้นไปเอาดอยปู๊น เออ เปิ้นไปเอาตังดอยปู๊น มันเกิด มันมีตังดอยปู๊น ปู๊นน่ะ สายบ้านไอ้แฟนพันธุ์แท้ปู๊นน่ะ แฟนพันธุ์แท้เอามาขายปะ ไอ้แฟนพันธุ์แท้ปะ เออ ตังแม่แตงแม่ริมปู๊นน่ะ หน่วยบ่าไฟนะ เอามาขายปะ เออ เออ เอามาขายก็จะซื้อนี่ ว่าเล่นกั๋นเน่อ ศรัทธาญาติโยม อู้เล่นกั๋นเอาม่วนเอางานบ่ อู้เล่นกั๋นเอาม่วนเอางาน อ้าว เวลาหมด หมดเวลา เหลือแหมนิ้วเดียว แหมนิ้วเดียวจะหมดแล้วนะ เวลาจ๋ำ อ้าว จะไปลืมเน่อ วันตี้ 30 ขอวัดม่อนห้วยเกี้ยวเน่อ ทำบุญอายุวัฒนมงคล ครบรอบ 5 รอบ 60 ปี๋ ท่านพระครูกัลยาณปราโมทย์ อาจ๋ารย์สมหวัง กัลยาโณ ใผไปแล้วสมหวังกั๋นทุกราย สมหวังกั๋นทุกคนเน่อ แล้วก็งานวันตี้ 21 มิถุนายน ก็วัดอาจ๋ารย์สาธิต ธีรปัญโญ สถาบันธรรมาภิวัฒน์ สบเติ๋น อำเภอแม่เมาะ จังหวัดลำปางเน่อ อันนี้เปิ้นก็จะได้ทำบุญหล่อเตียนจำนำพรรษาเน่อ ศรัทธาญาติโยม ก็แถมบึ้น ก็ค่อยฟังรายละเอียดจากท่านพระครูกัลยาณปราโมทย์ ถ้าเปิ้นได้มาเนาะ เมื่อคืนบึ้น ถ้าเปิ้นบ่ได้มา อาจ๋ารย์วรรณชัยก็จะอู้จะจ๋าหื้อรายละเอียดสำหรับงานของเปิ้น อาตมาก็อู้ได้แค่นี้เนาะ อ้าว ต่อไปก๋านถ่ายทอดข่าวมาแล้ว สัญญาณถ่ายทอดข่าวมาแล้ว อาตมาจะคืนเวลาหื้อกับทุกสถานีเน่อ ขอบคุณทุกสถานี ทุกเสียงทุกสาย เจเจตวยเน่อ ขอบคุณ แล้วก็ท่านตังหลาย อยู่ดีมีสุขเหมือนกั๋นจุผู้จุคนเน่อ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเจริญพร